歡迎大家嚟到癲佬有料賽馬貼士第77個賽日，26年6月3日，跑馬地夜馬9場賽事 C 賽道，大家請留意片尾部分有捉攬馬嘅環節。大家好，我係癲佬。第一場5班1650米，癲佬嘅心水係3號富裕君子，9號華美之威，6號電信驕陽，11號領航傳奇。第二場5班1200米，癲佬嘅心水係2號節節有福，3號金風萬里，10號星之源，7號千杯。第三場4班1200米，癲佬嘅心水係8號三強，7號博愛先鋒，1號勁進非凡，2號美麗邂逅。第四場4班1650米，癲佬嘅心水係10號時間寶，5號先到先得，6號滿樂城，12號勇者無敵。第五場4班1200米，癲佬嘅心水係7號星神千歲，1號揮灑自如，5號佐治傳奇，9號星光快驅。第六場4班1200米，癲佬嘅心水係5號瑞木，2號朗日自強，11號勝在當下，4號喵喵怪。第七場3班1200米，癲佬嘅心水係8號武林寶典，1號開心指數，7號王者有利，2號成數表。第八場2班1800米，癲佬嘅心水係9號穿甲金鷹，2號太陽勇士，11號奔放，8號展鴻志。第九場3班1650米，癲佬嘅心水係1號榮進大道，4號靈燈，6號榮利雙收，2號英俊飛驅。嚟到癲佬捉攬馬，第一場1號幽默大師，第二場4號手盡，第三場12號有你有我，第四場9號掌聲，第五場8號一路精彩，第六場6號烈進區，第七場10號長勝隊長，第八場3號包裝福星，第九場8號領航天子，
麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。